ވަރަށް މަޖާ ހަނދާނެއް. އެންމެ ފުރަތަމަ އަލަށް ރޯދަ ހިފި ދުވަސް އެބަހުރި ހަނދާން ހަމަ ވަރަށް ބޮޑަށް ދޯ. އެދުވަހު މި ގާތްގަނޑަކަށް މެންދުރު 2 ޖެހިއިރުގަ ދެން ވަރަށް ފެންބޮވާ ދޯ. ދެން އެކަމް އަނެއް މަންމަމެން ކިޔާދީފަ އިންނަނީ ނޭނގި ވިޔަސް ބޮއެފިއްޔާމުން އިނގޭނެ ދޯ ﷲ. އޭރު ގާތްގަނޑަކަށް 6 އިޔާސް، 7 ވަރަކަށް އިޔާސް ވަރު ވާނީ ދޯ. ދެން މަރީ އެއްކަ ދަގަނޑު ތަށި މި ހުންނަނީ ފެންބޯ ތަށި. އެ ތަށި ހިފައިގެން، ހުސް ތަށި ހިފައިގެން ދޯ އޭގެން ވަސް ބަލާ، އޭތި އެއަށް ދޮންދީ ދެން ހުންނަ ގަނޑުފެން އަޅާފަ ހުންނަ އެއްޗެހި އޭގެ ހުސް ފެންތައް ކައިރީގަ މަރީ އުޅުނީ ދޯ. ދެން ވަރަށް އެ ދުވަސް ހަނދާން ހުރޭ ދޯ. އެއީ. ދެން އޭރުގަ ހިނގާގެން ކޮން ކިތައް އަހަރު ކުރީގަ ވާހަކަ މަރީ ތި ބުނީ؟ ދެން ހަމަ އެއީ މަރީއަށް 7 އިޔާސް. ދެން އެ ބަލާ 1987ގެ. އޭރުގަ އަނެއް ރޯދަ މަހު ދޯ އެކަކު އަނެކަކަށް އެ ޒަމާނާ މި ޒަމާނާ ހުރިހާ ގޮތަކަށް ތަފާތު. ޓެކްނޮލޮޖީ އައުމާއެކީގަ ދޯ ވަރަށް ބައިވަރު ޗޭންޖަސްތައް އައިސް. މަރީއަށް ފާހަގަވަނީ އިންސާނުންގެ އިންސާނިއްޔަތުކަން ތަންކޮޅެއް ކުޑަވެއްޖެހެން މިހާރު ދޯ ކުރިއާ ބަލާފަ. އޭރުގަ އެއްގެ މަރީމެންގޭގެސް ކާއެއްޗިހި ހަދާނެ ގާތްގަނޑަކަށް ތިން ހަތަރު ކާރީގަ ހުންނަ ހުރިހާ އަވަށްޓެރިންގެ ގޭގެއަށާ ލައިގެން ހަމަ އެހެން އެމީހުން ވެސް. ދެން އެއްގެއިން އަނެއްގެ، މިސާލަކަށް މިއަދު ކިރުގަރުދިޔައާ ގަރުދިޔަ ކެއްކިއްޔާ އެހެން ގެއެއްގަ ކައްކާނެ ކުކުޅު ރިހަ ދޯ. ދެން އެތިކޮޅުކޮޅު، އެތިކޮޅުކޮޅު މިހެން ގޭގެއިން ގެނެސް. ދެން ވަރަށް ބައިވަރު ވެރައިޓީސް ހުންނާނެ ކާން ވެސް ދޯ އެ ޒަމާނުގަ. އޭރުގައިކީ އެ ލާރިއަކަށް ކަންތައްތައް ކުރާ ޒަމާނެއް ނޫން. އޭރު ހަމަ ލިބޭ މީހުން އަނެއް މީހުންނަށް ދީގެން އުޅުން. ދެން އޭރު މާ ހެޕީ އަސްލު ހަގީގަތުގަ. އޭރުގަ އަނެއް މި މީހުންނާ ކޮމިއުނިކޭޓް ވުމާ މިހިރަ ކަންތައްތައް އެވެސް މާ ރަނގަޅު. ދެން މާ ރޯދަމަހުގެ ފީލް ވެސް މާ ތަފާތު ދޯ މިހާރާ ބަލާ. މިހާރު އަސްލު، މިހާރު ދެން މި އޮންނަނީ ރޯދަމަސް އައިސިއްޔާ ވައްތަރު ވައްތަރުގެ ރެސިޕީއާ ކެއުމާ ފާޑު ފާޑުގެ ގޭމްސްއާ ސޯ މެނީ ދޯ. އޭރުގެސް އޮވޭ، އެކަމަކު އޭރުގަ އޭރާ މިހާރާ ހަމަ ތަފާތު. މިހާރު އަނެއް އެ ފީލް ތަންކޮޅެއް ތަފާތު ކަމަށް ފާހަގަކުރެވެނީ. ދިވެހި ރަހަތަކެއް ނުގެއްލޭ ރަށްރަށަކު. އިނގޭ މަރީ މިހާ ގިނަ ރަށްރަށަށް ދެވިފަ ހުރީމަ މަރީއަށް ފާހަގަކުރެވޭ ހަމަ މި ކުރީ ޒަމާނުގެ ރޯދަމަހުގެ އިންނަ ކުލަ ފެނޭ ރާއްޖެތެރޭ ރަށްރަށުން. މާލެއިން އޭތި ގެއްލިފަ، މި އޭރިއާއިން ގެއްލިފަ އިނީ. އެކަމް ރަށްރަށަށް ދިޔައިމަ، އަނެއް ރޯދައިގެ ކުރިން މީހުން ތައްޔާރުވާ ތަނާ އެ ހުރިހާ އެއްޗެއް ފެނޭ ދޯ. އެތަންތާ އަދިވެސް އެބަހިން އެ ހަމަ ކުރީގެ އިން ގޮތަށް އެ ދަނީ ކުރިއަށް. އެކަމް ދިވެހި ރަހައެއް ނުގެއްލޭ. ދިވެހި ރަހަ ގެއްލިފަ އިންނަނީ ހީވާ ގޮތުން މާލޭގަ ކަންނޭނގެ. އެއީ ވިޔަފާރިއެއް ދޯ މިހާރު ގިނަ އެއްޗިހި ހަދާ ކައިބޮއެ ނޫނިއްޔާ ވަރަށް އާ ވައްތަރު ވައްތަރުގެ ކާއެއްޗިހި އައުމާ މިކަހަލަ ކަންތައްތައް ވެގެން. އެކަމް އަސްލު ހަގީގަތުގަ ރަށްރަށަށް ދިޔައިމަ ހަމަ ދިވެހި ރަހަ ވަރަށް ރަނގަޅަށް ލިބޭ. ވަރަށް ގިނަ މީހުންނަށް މީރު މަރީގެ ދެން އަމިއްލަ ސްޓައިލަކަށް ކައްކާ މީ ކުޅި ރިހައެއް އެ. ދެން ކުޅި ރިހަޔޯ އެއީ. އެކަމަކު އޭތި މަރީ ކައްކަނީކީ އެ މީހުންގެ އެ އިންނަ ރެސިޕީއަކަށް ނޫން. މަރީގެ އޯން އަމިއްލަ އެއްޗިތަކެއް އަޅައިގެން ރޯޒްމެރީ ވެސް އަޅައިގެން ދޯ. ދެން އެ ރިހަ މަރީ މިހެން ރަށްރަށުގަ ގޮސް ކައްކާ ވަރަށް ގިނަ މީހުންނަށް މީރުވޭ. ހަމަ ގައިމުވެސް މަރީ އެ ރިހަ ކައްކާ ދުވަހަކު އެންމެ އެތިކޮޅެއްވެސް ނީންނަކަން މަރީ އެނގޭނެ. އެ ދެން މަރީ އެންމެ މީރުކޮށް ކެއްކޭ އެކަތި. ދެން ހުރިހާ އެއްޗެސް މީރުކޮށް ހެދޭކަންނޭނގެ. ފުޑަކީ ވަރަށް އެހެން ކަހަލަ އެއްޗެއް. ކާއެއްޗިހި އަސްލު މީރުވަނީ އިންގްރެޑިއެންޓްސްއަކުންނެއް ނޫން ގިނަ ފަހަރަށް. ކައްކާއިރުގަ އެއީ މިސާލަކަށް ރެސިޕީއަކަށް، ރެސިޕީއެއް ބަލައި މަރީއަށް ވެސް ކާއެއްޗެއް ހެދިދާނެ، ގުފަށް ވެސް ހެދިދާނެ ދޯ. އެކަމް ހަމަ އެކައްޗެއްތާ އަޅާނެ، އެއްގޮތަކަށް ނުއަޅާނެ. އެކަމަކު އަނެއް ތަފާތުވާނެ ރަހަ. އޭގެ އިންނާނީ މީހާގެ އެ ލަވް ދޯ، ލޯބި. އެއީ ހަމަ ތެދު ވާހަކައެއް. ބުނޭނު ސީކްރެޓް އިންގްރެޑިއެންޓެއް އިނދޭ. އެއީ އަސްލު އެ ލަވް. ލަވްގެ މާނަޔަކީ ކައްކާ ހިތުން ކެއްކުން، ކުރާ ހިތުން ކުރުން، އެއާ ވެގެން ކުރުން. އެގޮތަށް ކައްކާ އެއްޗިހި ހަމަ ހަގީގަތުގަސް މީރުވާނެ. މަރީ ލައިފްގަ ވަރަށް ބައިވަރު ކަންތައްތައް ކުރެވިއްޖެ ދޯ. އެކަމް މިހާރު އަނެއް ފިޓްނަސްގަ ދޯ މި އަނެއް ލާސްޓް 7-8 އިޔާސްއުން ފެށިގެން މި އުޅެނީ. ދެން ފިޓްނަސްގެ ދާއިރާއަށް ފުރަތަމަ އަނެއް ނުކުތީ، އަސްލު އެންމެ ފުރަތަމަ ފިޓްނަސްއަށް ލޯބި ކުރެވުނީ އަޅުގަނޑުގެ އަނެއް ދޮންމަންމަ ފަރާތުން ދޯ. ދޮންމަންމައަކީ ވަރަށް އެކްސަސައިޒް ކުރާ މީހެއްވީމަ ދޮންމަންމައާއެކީގަ އެހެން ގޮސް ގޮސް. ދެން އޭގެ ފަހުން ލާރި ހޯދާ ގޮތަށް މިކަން މަރީއަށް އަނެއް ކޮށްދިނީ އަސްލު ނީލަމް ދޯ. ފިލްމު ކުޅުނެއްނު އޭނަ. ދެން އޭނަގެ ފަރާތުން އަސްލު މި ދާއިރާއަށް ނުކުމެވުނީ. ދެން އޭގަ ދެން ވަރަށް ބައިވަރު މީހުންގެ އެހީތެރިކަން ވެސް ލިބުނު ދޯ. ދެން އަދި ހަމަ މަރީގެ ވަރަށް ގާތް ރަހުމަތްތެރިއެއް ވެސް ހުންނާނެ ހަމަ ވަރަށް ބޮޑަށް މަރީ ޕުޝް ކުރާ. ދެން އޭނަގެ ނަން ހާމަ ކުރާކަށް ބޭނުމެއްނު. ދެން އަނެއް، ދެން އަދި މި ނަހުލާ އަހުމަދު އިނގޭނު. ބްރީތް ފޯ ލައިފްގެ އިންޗާޖް ނަހޫއަކީ. ނަހޫގެ ވެސް ވަރަށް ބައިވަރު ސަޕޯޓް ލިބުން، ވަރަށް ބޮޑަށް ތެރަޕިއުޓިކަލް ކަންތައްތަކާ އެކްސަސައިޒްތައް ރަނގަޅަށް ކުރުމާ މިހިރަ ގޮތްގޮތަށް ދޯ. ދެން މަރީ އަސްލު ކޯސް ހަދާފަ އިންނާނީ ފިޓް ޒޯންނުން ދޯ. ތަފާތު. އަސްލު ވާގޮތަކީ އަނެއް ނިރްވާނާއަކީ އަނެއް ވަރަށް ރަނގަޅު ޕްރޮގްރާމެއް. ދެން އެކަމަކު މިހާރު މި ދޭތެރެއިން ރާއްޖޭގަ ދިމާވި މި ކުޑަކޮށް ޔޯގާއަށް ފުށުއެރުންތަކެއް އައިސްގެން ދީނީ ގޮތަކަށް ވާހަކަ ދެއްކެވިފަ އިންނަނީ ދޯ. ދެން އޭތީގެ ހަގީގަތް މަރިއަކަށެއް ބުނެދޭކަށެއް ނޭނގެ. އެކަމަ ހަމަ އެކަމަ ނިރްވާނާގެ ބައެއް މޫވްސްތަކުގެ އެކްސަސައިޒްތައް ހުންނާނެ ޔޯގާގެ ހުންނަ ސްޓްރެޗިންތައް ދޯ. އެހެންމަ ވާގޮތަކީ ބައެއް މީހުންނަށް އޭތި އޮޅޭގޮތްވަނީ ޔޯގާގެ އެއްޗިހީގެ ގޮތުގަ. އެކަމަ އަސްލު ނިރްވާނާއަކީ ޔޯގާއެއް ނޫން. އޭގަ ހަމަ ބޮޑަށް އިންނާނީ ބްރީދިން އެކްސަސައިޒް، ލަންގްސްގެ އެކްސަސައިޒްތަކެއް އެއީ ނިރްވާނާއަކީ. ދެން މަރިޔަށް މި ރަށްރަށަށް ދިޔައިރުގަ އަސްލު ކުރީގަ ނާދޭ އެއްވެސް ކަހަލަ އުނދަގޫ ކަމެއް. އެކަމަކު ޔޯގާގެ މައްސަލަ ޖެހުނު ފަހުން ހަމަ ވަރަށް ގިނަ ރަށްރަށުން، ބައެއް ރަށްރަށުން އެބަހުރި ހަމަ މި ނިރްވާނާ ނުހަދަ، ހަދަން ވެސް ބޭނުން ނުވެފަ، އަނެއްކާ ނަން ބަދަލު ކުރަން ވެސް މަރީ ކާރި ބުނެފަ، ތި ކިޔާ ނަން ކަމުނުދޭ ބުނެފަ ދޯ. އެކަމަ އަސްލު ނިރްވާނާގެ މާނަޔަކީ ޕީސް ދޯ. މީހާ އެއްކަލަ ހުރިހާ އެއްޗަކުން ފްރީވީމަ އެ އިންނަ ޕީސްއަށް މި ކިޔަނީ ނިރްވާނާ. ދެން މަރީ ކަންނޭނގެ ކީއްވެގެން ކަމެއް ބައެއް މީހުންނަށް އެ ނަން ކަމުނުދަނީ ކިޔޭ. ދެން އެ ކަމުނުގޮސްގެން އެކަމަކު ނަން ބަދަލު ކުރެވޭކަށް މަރީއަކަށް ނީންނާނެ އޭގެ. އެއީ ކޮޕީރައިޓް އެއްޗެއް މި ޒުމްބާ ގޮތަށް. ދެން އެހެންވެ ނިރްވާނާ ބައެއް ރަށްރަށު، މަރި ނަގާދިން ރަށްރަށުގަ އަނެއް ފާހަގަވި އެއްޗަކީ މަރީގެ އެކްސަސައިޒް، މަރި އަނެއް ގާތްގަނޑަކަށް 89 އެހާކަން ހާވަރަށް މީހުންނަށް ހުންނާނެ ނަގާދީފަ އެއްފަހަރާ. ދެން އެމީހުން ނަމާދު ނުކުރެވޭ މީހުން ވަރަށް ގިނަ ދޯ. އިށީނދެގެން އިނދެ ނަމާދު ކުރާ މީހުންނާ، ހުޅުތައް މައްސަލަ ހުންނަ މީހުންނާ، ބަދަތަކުގެ މައްސަލަ ހުންނަ މީހުން. މަރީގެ ކްލާހުގެ ގާތްގަނޑަކަށް 10 ޑޭސް ތެރޭގަ އެމީހުންނަށް ނަމާދު ކުރެވޭ ވަރުވޭ. ދެން އަނެއް މި ބަދަތަކުގެ މައްސަލަތަކާ އެއްޗިސް ރަނގަޅުވޭ ދޯ. ހުޅުތައް ވެސް ރަނގަޅުވޭ. އެއީ މަރި މޫދުގެ އެކްސަސައިޒްތަކަކާ، އެއްގަމުގެ އެކްސަސައިޒްތަކަކާ، ދެން ނިރްވާނާ ހަދުވަނީ. މި ތްރީ އެކްސަސައިޒް، ތިން ޕްރޮގްރާމް މަރި ކުރިޔަށް، ވަން ޕްރޮގްރާމެއްގެ ގޮތުގަ ތިން އެކްސަސައިޒް ގެންދަނީ ކުރިޔަށް. ދެން ނިރްވާނާއަކީ މިބުނާ ހަމަ ސީދާ ލަންގްސްއާ ހުޅުތަކުގެ އެއްޗެއް. ދެން އެ ހަދަން ފެށީމަ ހަމަ ވަރަށް ބޮޑަށް މީހުންނަށް ނަމާދަށް މިހެން އިށީނދެވޭ ކަންތައްތައް ކުރެވޭ ދޯ. ދެން އެއީ ނިރްވާނާ ބެހޭގޮތުން ބުނެދޭން އެއްޗެއް. ރަށްރަށުން އަނެއް މަރިޔަށް އާއްމުކޮށް ގުޅަނީ މި ޑަބްލިއުޑީސީ ނޫނިއްޔާމު ކައުންސިލުން ނޫނީ ދެބައި މީހުން އެއްބައި އެއްކޮށް. ދެން އެ ބޭފުޅުންގެ ހަރަދުގަ އަސްލު މަރި ދަނީ. ދެން ހުރުމާ ކެއުމާ އަނެއް މި ޓްރާންސްފަރޔާ ހުރިހާ އެއްޗެއް ހަމަ އެމީހުން ހަރަދު ކުރާނެ. ދެން މަރި ނަގަނީ އަނެއް ކުއްޖެއްގެ މި ތްރީ ޕްރޮގްރާމްގަ ބައިވެރިވަންޏާ، އަނެއް މި ޕްރޮގްރާމްގަ ބައިވެރިވަންޏާމު 500 ކުއްޖެއްގެ އަތުން. އެއީ ތިން ކްލާހަށް. ދެން ތަންކޮޅެއް ކުރިން، މި އަނެއް ފަހުން އޭތި އެކަމް ކެންސަލް ކޮށްލިން. ތަންކޮޅެއް ކުރިން އަނެއް އެއް ކްލާހުގަ ބައިވެރިވާ ކުދިންނަށް 300 އެގޮތަށް ވެސް ނަގާދިނީ. ދެން އެހެން ނެގީމަ ކުޑަކޮށް އޮޅުން އަރާ އުނދަގޫވާގޮތް، ބަލަހައްޓަން ވެސް އުނދަގޫވާގޮތް ވާތީވެ، ދެން ހަމަ ފިކްސް ޕްރައިސްއެއް ހަދާލީ. ވަން ކްލާހަށް އަޔަސް ތިން ކްލާހަށް އަޔަސް ހަމަ 500 ޕްރައިސްއަކީ. މަރީ އަސްލު މީތި އިސްތިހާރެއް ނުކުރަން އެއްވެސް ވަރަކަށެއް. މަރީ ޕޭޖެއް ހަދައިގެންނެއް ވެސް ނޫޅެ. ދެން މަރީ މީތި ހަމަ ފެށި ތަނާ އެންމެ ފުރަތަމަ މަރީއަށް މި ޗާންސް ހޯދަދިނީ ނީލަމް. ނީލަމްއަށް ލިބުނު ފުރުސަތެއް އެ ރަށަކަށް ރާއަތޮޅަށް ދާ. އޭރު އަދި ރަނގަޅަކަށް އަނެއްގޮތަކަށެއް ނުވެ ފަށަން. ދެން އެ ރާއަތޮޅު ފައިނަށް އެންމެ ފުރަތަމައިނުން ދިޔައީ. މަރީމެންނަށް ލިބުނު 54 މީހުން. ދެން ނީލަމްއާ މަރީއާ ދެމީހުން ވެގެން އެ ކްލާސްތައް. ދެން އޭގެ ފަހުން ހަމަ އެއްކަލަ އެއްރަށުން އަނެއް ރަށަށް މި ހަބަރު ދާނެއެއްނުން ދޯ. އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ ވީ. ދެން މަރީ އިސްތިހާރު ކުރާކަށްވެސް ނުޖެހުނު. ދެން ވަރަށް ގިނަ ރަށްރަށުން ހަމަ ވަރަށް ގިނަ އަތޮޅުތަކުން ވެސް އެބަހުރި ގުޅާފަ. މަރީއަށް އަދި ދެވެން ނެތީ ރާއަތޮޅުން ވެސް، ނޫނުއަތޮޅުން ވެސް. ދެން އަލިފްއަތޮޅުގަ އަސްލު ބޮޑަށް މި ޕްރޮގްރާމް ކުރިއަށް މި ގެންދިޔައީ. އަލިފްއަތޮޅުގަ ހަމަ ވަރަށް ގިނަ ރަށްރަށަށް ދެވިއްޖެ. އެންމެ މި ބޮޑުފޮޅުދޫ، މި ދެން ތޮއްޑޫއާ އަދިވެސް ދެތިން، ތިން ރަށް އެބައިން ކުރިއަށް ދޯ، ރޯދަމަސް ނިންމާފަ. ދެން ވާގޮތަކީ ރޯދަޔާ ކާރިކޮށްފަ ވަރަށް އެމީހުން އަނެއް ނުގުޅާނެ. ދެން މަރީވެސް ހުއްޓާލަން ރޯދަމަހަށް ކާރިވީމަ. ދެން ރޯދަމަސް ނޫނިއްޔާ ހަމަ ވަރަށް ގިނައިން އެބަހުރި ހާލިފް ހާދާލުން ވެސް އެބައިން އަނެއް މަރީއަށް އައިސް އެތަނުގެ ޕޮލިސް އިންޗާޖްގެ ފަރާތުން އެ ޕްރޮގްރާމް އެ އަތޮޅު ތެރެއިން ހިންގަދޭ. ދެން ނޭނގެ މަރީ މިހާރު ދެ ހިޔާލެއްގަ މި ހުންނަނީ. އެ ރަށްރަށަށް ދާނީބާއޭ ނޫނިއްޔާ އެހެން ކަމެއް ވެސް މަރީ ކުރަން ކުޑަކޮށް ރިއަލް އެސްޓޭޓްގަ ވެސް އެބަ އުޅެން ދޯ، ތަންތަން މީހުންނަށް ހޯދަދީ ކުއްޔަށްދީ އެ ކަންތަކުގަސް. ދެން މިހާރު އެޕާޓްމަންޓެއް އިނީމަ އެތަން ދުވަހު ކުއްޔަށް ދިނުމާ. ދެން އެހެންވީމަ ދެން އެބަ ވިސްނަން މިކޮޅުގަ ކުޑަކޮށް މަޑުކޮށްލަން ވެސް. ދެން މާލޭގަ ބޭސް ވެއްޖެއްޔާ ވެސް ހަމަ ރަނގަޅަށް ލާރި ލިބޭ. އެކަމް ރަށްރަށަށް އަސްލު މަރީ ދާން ފެށި ގޮތަކީ ބޮޑަށް މީހުން ހޭލުންތެރި ކުރުވަން ވެގެން އެކްސަސައިޒް އެއީ ކިހިނެއް ކުރާ އެއްޗެއްކަން. ވަރަށް ގިނަ މީހުންނަށް އެކްސަސައިޒް އިންނަނީ އޮޅިފަ. އަނެއް ރަށްރަށުން ވެސް ގުޅާފަ ބުނާނެ ހިތާނީއަކަށް ތައްޔާރުވާން ވެގެން މިރަށު ކުދިން ހިކެން ބޭނުންވޭ އެބަ. ވެޑިންއެއް އޮވެގެން މިރަށު ކުދިން ހިކެން ބޭނުންވޭ އެބަ. އެކަހަލަ ކޮންމެސް ރީޒަންއެއް އިނދެގެން ވަރަށް ގިނަ މީހުން އެކްސަސައިޒް ކުރަން ބޭނުންވަނީ. އެކަމު އެއީ އެގޮތަށް ކުރާ އެއްޗެއް ނޫންކަން ކުދިންނަށް އެ ހޭލުންތެރިކަން އިތުރުކޮށްދޭން އަސްލު މަރީ ރަށްރަށަށް ދާން ފެށީ ދޯ. މީހުންނަށް އޭތި ބުނެދޭން ވެގެން. ދެން ވަރަށް ގިނަ ކުދިން މިހާރު ހޭލުން، ދެން ވަރަށް ގިނަ ރަށްރަށުގަ ހަމަ މަރީ ދިޔަ ހުރިހާ ރަށެއްގަސް މަރީ ހަމަ ކޮންމެސް ވަރަކަށް ހަމަ މި އެކްސަސައިޒްތައް ކުރިއަށް ގެންދާނެ ގޮތް ރަނގަޅަށް ކުރޭ ހުރިހާ އެއްޗެއް ހަމަ ޓްރޭން ކޮށްފަސް ހުންނާނެ އެކަކު ނޫނީ ދެ ކުދިން ވަރު. ވަރަށް މުހިއްމު ކަމެއް އެ. މި އެކްސަސައިޒްތަކާ އަނެއްކާ ވަރަށް ބޮޑަށް ގުޅުން ހުރޭ ނަމާދާ ވެސް، ގުރުއާންއާ ވެސް. މިހާރު ނިރުވާނާގެ މި އިންނަ ބްރީދިން ޓެކްނިކްސްތައް، އަނެއް ސައުންޑުން ހަދައިގެން އެ އަނެއް ހީލް ކުރާ ކުރުމާ އެއްޗިހި ގުރުއާން ކިޔެވީމަ އެ އަކުރުތަކުގެ ހުންނަ ސައުންޑް ވައިބްރޭޝަންއާ އެއްޗިހި ހަމަ ސޭމް. ހަމަ އެކައްޗެއް، ހަމަ ސޭމް. މިސާލަކަށް އާޔަތެއް ކިޔަންޏާމު ވަރަށް ފުންކޮށް ނޭވާ ނަގާފަ ދޯ އާޔަތް ކިޔަން ޖެހެނީ ތަންތަނަށް ދަމާފަ. އެގޮތަށް ކިޔެވީމަ ހަމަ ނިރުވާނާގެ ބްރީދިން އެ ހެދެނީ. ލަންގްސް އެކްސަސައިޒް އެ ކުރެވެނީ. އެއީ މަރީއަށް ފާހަގަކުރެވުނު އެއްޗެއް. ދެން ނަމާދުގެ ކުރަން ޖެހޭ ގޮތަށް މިސާލަކަށް މިހެން ސޮހިލައިގެންނެއްނު ސްޓްރެއިޓްކޮށް ހުރެގެން ހަމަ ރަނގަޅަށް ހުޅުތައް ލަނބައިގެން ވަރަށް ކޮންސެންޓްރޭޓް ކޮށްގެން ނަމާދު ކޮށްފިއްޔާ ހަމަ އެ ނަމާދާ ގުރުއާންއާ ކިޔައިފިއްޔާ މަރީއަށް ހީވަނީ އަސްލު އެ މީހަކަށް ލިބެން ޖެހޭ ފުރިހަމަ އެކްސަސައިޒް އެ ހުރި އެކަމުން ލިބޭ ހެން އޭތި ނަމާދާ ގުރުއާންއާ އެކު އެ އިންނަ ގޮތަށް ކުރީމަ.